ตะยาวินสะเจนะอ๋อเตยามสะเตมีมาเตยาอิมุละบายရှင်ဖြစ်တော်မူသည်မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးအားနမောတတညီညာဖြာပြပူဇော်ခေါ်ကြပါစို့ နမောတတဘဂဝါတော် अरहतो सम्मासम्बुद्धतः नमो तथा भगवतो अरहतो सम्मासम्बुद्धतः नमो तथा भगवतो अरहतो ธัมมานังพุทธังมูลานะภะเตสานะคุเตกุอะลวาเอกาสนะมะเตยะโกมยานิ3บาอะสะมูลาวนโตวะเนกาละโตภะ ชีญาณเสหิชิตะโกอะเลจัมมะติเสอะติตันตระมะลุจองติอเวสานิตะนายิงคันอุปาทังกันจองยุนนัมโบอะเมมะมิวมิวมะอะเม ธัมเมมะเปชะสะติหังกัญจองนายุนายุจองกังอะภังปะทิญาณีอะลโยยัมมาตะจาสะติญากาทินชาปุเยสีเยบันเซอะจองยินจองลุณะญาสวา ตัตตวาโลผิดลายามุมโหหุญาณภิญชุ่ยเหมยตาดุตาดุตาดุ ဘုရားဤသာသနာတော်နှစ်2584ခုနှစ်လူရောဟောဟာကောဇာတကယ်တဲ့1382ခုနှစ်တော်တလေးလာပြည့်ကျော်ရှိရခရစ်တကယ်တဲ့2029ခုနှစ်အော်တိုဘာလ9ရက်တောက်ကြနေ့အောင်မြင့်တော်ရဓမ္မရိပ်သာကျောင်းတည်ကြီးတွင်ကနေပြီးတော့ဝါတွင်ကာလခொနည်းသာသီမြာတရားဓမ္မ ဂျူဇာ ဝါမြာအထုတ်တန်ကြစီရစိတ်ဤသာဤ3ရက်တာကျင့်ပပြုလုပ်တဲ့အွန်လိုင်းတရားစခန်းရဲ့ ပထမဦးဆုံးနေ့ပထမအကြိမ်တိကျဓမ္မဒါနအမတဒါနအလူရှင်များဖြစ်ကြတဲ့လူထာရခအူထောင်းမြင့်အလူထာကြီးကမှဒေါ်တင်စန်းမိသားစုတို့ကနေပြီးတော့ဓမ္မဒါနအမတဒါနအဖြစ်ဖြစ်အလုံးစုံတရားနာပရိသတ်ဘုံတော်ကောင်းတို့ဟာဦးဇင်းမြညံမီသမြဂျေဇုဆတ်ဝကြအသည့် တရားထဲနေတစိတ်ထဲထားပါတရားဒေသနာတော်ဘာတရားတဲ့တော့တရားထဲနေတစိတ်ထဲထားမြတ်စွာဘုရားကိုရောင်မြည်ကြီးလက်ထက်ကတော့မြတ်စွာဘုရားသတင်းသုံးလို့ယူကောင်းသားလေးတယောက်ပစ္စည်းဥစ္စာဆွေမျိုးဒီနေ့နေဆုံးပြီးတော့မြတ်စွာဘုရားထံကနေပြီးတော့ ကျဟဝေပြီးတော့တိုးတဲ့သွားပြီးတော့တဘာတဲ့ဧကစာရီတဘာတဲ့ကျင့်နေတယ်တဲ့ရန်တော်လေးတဘာမြတ်စွာဘုရားထံကနေပြီးတော့ဝိသာလီမြို့ရဲ့မလမကန်းမှာရှိတဲ့တောဩကလေးမှာဒေသစာရီအဲ့ဒါတဘာတဲ့ဧသစာဧကစာရီလို့ခေါ်တယ်ပေါ့ဧကစာရီတဘာတဲ့လက်တိုးတဲ့မှာသတင်းသုံးပြီးတော့တရားဓမ္မအားထုတ်ဖို့ဆိုတိုးတဲ့သွားလား
अम्याने मनीजेलो अम्याने नियारा शोलो सो डोरे द्वारा डोरे द्वारा विरोध या आठों ने रो ओ डोरे ले यो यो दिकोले दिउजेले विदाली म्योगा तो जामु लाये ने माजेबारे बुएजी नखा बुएजी साइंडां बोंडां दुरिया दाने ताया निंयों ना रे अदाने क्या रो दिगुरोगा दिदोरे माने ये ने साइंडां बोंडां दुरिया दां सोजा दीजा काजा मुजा दीदाने जा रो दिगुरोगा बाते लाने सो को लूरे चाउलो दोरे लाने मा दूरे दी मुका खोने अदान दूरी अदान निजा बीरो दी दाने वो मासे वो नजाब चला रहे दूसरे ना रागा दूरे ने वो या दूरे दुआये नो दी आयो ने पिना इमावे सुबी द्वारा वे दूसरे दे वो पासे लो ले लो बी दूरे ने मलेजियन लो दूसरे डा दूरे याव मा दूरे ने जान लाजे ओ สิกาสิกาตัวเดียวแท้นี่เด้ตัวดิโตแท้น่ะเดียวแท้นี่โตได้ตัวนี้เด้ชุเลลุริยะပြောเลยสิ่งเนี่ยดาตาริยะตะမျိုးตะมีริยะตะမျိုးชุ้ยมาริยะตะမျိုးตะแม่ริยะตะမျိုးมีริยะตะမျိုးชีวะริยะตะမျိုးโหเกษตาตะวงจันตะမျိုးเนี่ยชุเด้กว่าตัวพี่งาเยิดาตัวเว้ยสุชุเลตัวจ๋าล่ะเว้ยก็เยิดายောက်တော့เยิดามาပြောပြန်หู ก็ปะเนี่ยวนี่ขึ้นมาတော့เตี่ยวแท้นี่ขึ้นมาดิกูรอเล่เล่เตี่ยวแท้นี่ขะยะลุเล่ดีได้มั้ยอ่าไอ้อย่างชุบบาเลยเนี่ยดาสิ้นเหยบาเลยบัวอี้ตาตั้วนี่เลยสอบัวอี้ตาจะเลยไม่เปลี่ยวเปลี่ยนกูดูเนี่ยลูกนี่เนี่ยเวบีเตี่ยวแท้นี่ยะมั้ยโลเทนล่ะดิกินี่เตี่ยวเอ้อล่ะนี่น้าเล่เสียจินโลตะชุบสิได้ไอ้โลไม่รู้แล้วมะนี่จินมาอุบาตลอดอกุตุญาบาเลยไม่รู้เนี่ยเนี่ยล่ะ สิ้นชุบบาเลยสู่บาเลยม้องติ่นตั้วล่ะเว้ยยิตาตั้วเจตตาตั้วတော့ဟိုကစီမံအုပ်ချုပ်ဘူးဟိုစီကန်းနေဒီစီကန်းနေမလိုက်နိုင်တော့ဘာပြန်လုပ်လဲကိုယ့်ကိုပြန်လာခြင်းဟောတာကြောင့်တကားကြီးတွေဒီကမာကြီးတွေတယောက်แท้နေဆိုဆိုတာတယောက်ကိုလို့ရုံးသွားလိုက်တာနဲ့ခင်ဗျားတို့အကုန်တန်ရုံးစင်တွေပြတ်မယ်လို့မထင်နဲ့ဘာဖြစ်နေတော့ ไอ้แม่มานี่โลชื่ออเปญตัวนี่แหละไอ้นี่บะเนี่ยหนีไหนมาโหลก็เดี๋ยวแท้หนีเลยสรแล้วอะดิกูรอเล่จี้หลูฤาโหเจาะไปเด้ตัวတော့โตเด้ตัวล่ะโตเด้มาเดี๋ยวแท้หนีတော့ดีตาตาหนีจ้าล่ะတော့สึกก็บ่ผิดล่ะโหเปลี่ยนเล้ล่ะอ๋อไอ้หลูเล่ได้เล่ได้เล่ได้เนี่ยหลูเดียวเตโลงูเดโลเว้เด้โตจี้เด้มางูนี่ล่ะ ကောတော်လေးဧကကမယရိဉ္ဇိဝိဟရာမအပဝိဒံဝဝနသမိန္ဒာရုကံဧတာတိတာကာယရတိယဧကကမယရိဉ္ဇိဝိဟရာမအပဝိဒံဝဝနသမိန္ဒာရုကံတိုးရဲမှာလူတွေမလို့လို့လူတွေမလို့လို့ပြစ်ထားတဲ့ထင်းကြောင်းတွေ သတ္တမဆရာတွေထိုင်ကုန်နေလဲဇာနေအိမ်အတွက်အိမ်အတွက်သစ်တွေဝါးတွေအတွက်ပြုလုပ်ပြီးတော့ကြံရည်ထားတဲ့ထင်းချောင်းတွေတဲ့တိုးထဲမှာရှိတယ်လေလူတွေမတုံးတဲ့ထင်းချောင်းတွေဘာလို့ထားလဲပယ်ခဲ့တဲ့အပယ်ထင်းချောင်းတွေအတုံးမဝင်လို့အိမ်မှာထားလဲရှုပ်မှမလို့ဘာလို့ထားလဲတိုးထဲပြန်ထားခဲ့တာ เดี๋ยวมาท้ายเหยชุบมาหมดแล้วเอ็งมาท้ายเหยชุบมาหมดแล้วโตได้มาท้ายแท้เจ้านี่ดิกูดอเลยอ่ะไอ้อะไรอยู่ซุบพี่တော့งูราเด้งาบัวตึกกันซุเด้ดิทีเจ้านี่โลเว้งากูงาอหุเทมี้တော့เอกสารีตะบ้าเด้เตี่ยวแท้หนีเหมือนโลงาโตได้ลาแก่ล่ะบ่ตูโตได้อยู่ยောက်ลาแก่ล่ะหลูรีจောက်ไปซุยลาได้ล่ะอะคูတော့เตี่ยวแท้หนีတော့อางเหเรตึงเหเรเด้เตี่ยวแท้หนีတော့อธิจันเด้ตูญาติเดียวนี่จ่าล่ะงามาเปียวอู้
ตุ๊ยาเรซูนี่ยาดางามะซูอะอูตุ๊ยาเรกะนี่ยาดางามะกะอูตุ๊ยาเปียวลุงามะเปียวနိုင်လဲဘွားပါလားတော့တဲ့မှာအတော့မကြတဲ့ဆုံးပြထားတဲ့ထင်းချောင်းတွေလုံးငါဘဝလဲဒီတိုင်းပဲလူတွေကမတော့လို့ငါတော့တဲ့မှာတယောက်တည်းလူတွေကမတော့လို့စွန့်ထားတယ်ငါဘဝကန်ဆိုးလိုက်တာကိုကိုကန်ဆိုးတယ် ဘာလို့လဲဒီလိုကြီးနေနေရလို့သူများတွေသွားနေရတာသူမသွားရလို့သူများတွေစားနေရတာသူမစားရလို့သူများတွေပြောပါနေကြရတာမပြောမရလို့ဘာဖြစ်နေသလဲလို့မေးရင်ဝမ်းနဲ့ပတ်လဲယူချုံးမလားအပူလုံးကြွပြီးတော့ငိုတယ်ငိုတော့ကတော့ဘာလို့ဖြစ်နေလူတွေကြောက်ပြီးပဲသွားတော့တိုးတဲ့သွားလားအခုတော့ဘယ်ထက်ပြန်လာကျင်တော့ လူတွေပြန်လာကျင်တာဒီကိုတော့ကြံကြရလို့စဉ်းစားကြည့်ဒါကြောင့်လူတွေကအားတယောက်တည်းနေအေးတာပဲပြောတာကဲဒီထဲလူကြီးတွေဒီဝိုင်းတရားနာတဲ့ဓမ္မတွေစဉ်းစားကြည့်တယောက်တည်းနေနိုင်မှာမလားနေနိုင်တော့တဲ့ခဏခဏထောင်ကိုယ်ရည်တယောက်တည်းနေရတော့မှကြောက်လို့တဲ့အဲကိုယ်ရည်ရှိသေးတာနော်သူများကြီးသွားနေခိုင်းတာမဟုတ်သေးဘူးကြည့်လူတွေက မနေနိုင်ဘူးအများနဲ့ဘာနဲ့မနေနိုင်တာလဲစီကန်းနဲ့မနေနိုင်တာမနေနိုင်တော့ဗါဒါဒီနတ်မကောင်းဘူးခွန်းနှန်းသွားအောင်ဟာဒီကိစ္စမကောင်းဘူးဟိုဘက်ကိစ္စသွားတော့ဟိုဘက်ကိစ္စရောက်တော့လဲကြာကြာနေတော့ဒီလူတွေနဲ့တွေ့ရမှာပဲတယောက်တည်းနေလဲဆိုတော့ဒိဗေဘလို့နေရမလဲဆိုတော့မသိဘူးဒီကိုယ်တော်လေးကဘာလို့ချက်လဲဆိုလူတွေတည်းပြန်လာခြင်းနေတာ ဘာဖြစ်လို့နေမိမှမှန်သေးလို့နေမိမှမှန်သေးလို့ဧကကာမယရေညေဝိရာမအဘဝိဓမ္မဝနသမိန်ဓာရုကံတော်ထဲမှာအတော့မကြလို့ဆုံးပြတာတဲ့ထင်းချောင်းတွေလို့ငါဘဝလဲကလူတွေကမတုံးလို့ပြစ်ထားလို့ငါတယောက်တည်းနေရသလိုတရားခင်ဗျားတို့တခါတခါတယောက်တည်းနေလို့ခိုးလို့ဒီလူကကိုယ်မဆက်ဆံတော့ဘူးဆိုခင်ဗျားတို့ဝမ်းနေတယ် တိမ်ငယ်တယ်ငါအဖတ်မလို့ဘူးငါပတ်စံမရှိလို့ဟာထဲနာထဲနာအမှန်သူတို့မဆက်ဆံလေလေကိုဘွားအေးလေလေပဲဒီလိုမတွေးဘူးမမလေးငါတို့အမျိုးတော်ခေါ်အမျိုးလိုတော်တာမဟုတ်ပါဘူးပတ်စံမရှိရင်တို့အမျိုးမှာမတော်ပဲနဲ့ဒီလိုဒီလိုလူတွေကခနဲ့တဲ့တဲ့ပြောကြင်တာအမှန်တော့သူတို့မရှိလေလေကိုဘွားဘာဖြစ်လေလေတော့အေးချမ်းလေလေဒီလိုတွေးရမှာမဟုတ်ဘူး အခုတော့ဘာဖြစ်တော့မဆက်ဆံတော့အထီးကျန်တဲ့လို့ထင်လာတတ်တယ်အမှန်တော့လူတွေကကိုယ်မဆက်ဆံလေလေဘာဖြစ်လေလို့အေးချမ်းလေလေပဲသူမပြောလေလေကိုယ်ဆက်ကြောင်းတတ်တာလေလေပဲသူမပြောလေလေကိုယ့်အလုပ်လုပ်ရလေလေပဲအခုတော့မဟုတ်တယောက်တည်းနေပြင်းလို့တဲ့အခန်းထဲနေတဲ့သူကဘာလဲဟိုဘက်ခန်းဒီဘက်ခန်းကူးနေရောတိုက်ခန်းနေတဲ့သူကဟိုဘက်ခန်းဒီဘက်ခန်းကူးနေရော အင်းရှိတဲ့ဟိုဘက်အင်းဒီဘက်အေးကူးနေရောဟိုဘက်ကြာဒီဘက်ကြာကူးနေရောမကူးနဲ့လို့ပြောနေတာမရဘူးတလောယောဂါတွေဖြစ်နေမသွားနဲ့ဆိုသွားပါလေတော့သွားကြည်နေရောကဲတရားမရှိတဲ့သူကတယောက်တည်းနေလို့မရဘူးစကားအရသာပြောလို့လွယ်တာအမလေးနေငါ့ကိုလေမရှိလို့ထားထားခဲ့နေမရှိတဲ့ငါတယောက်တည်းနေမယ်လို့ပြောတာတကယ်တမ်းနေကြည့် ကိုကိုကိုဘာဖြစ်လာတော့တိန်ငယ်လာတဲ့ဧကကမ္မယရိညေဝိရာမမဝိဒံဝဝနသမိန်ဓာရုကံတော်ရမအတုံးမကြလို့ဆုံးပြထားတဲ့ထင်းချောင်းတွေလို့ငါဘဝလဲပဲလူတွေကမတုံးတော့လို့တယောက်တည်းငါနေရတာအထီးကျန်တယ်လို့ခံစားရပြီတော်ပြီတဲ့တယောက်တည်းလည်းမနေတော့ဘူးတဲ့မနဲ့ဘုရားသွားလျှောက်ပြီးငါလူထွက်တော့မယ်တဲ့ကဲဒီကိုတော်လေး အဲ့ဒါမြတ်စွာဘုရားမြတ်အဲ့ဒါနဲ့မနေ့မနေ့လေးရောက်ရောဖရာရှိတဲ့နေရာသွားမြတ်စွာဘုရားတွေ့တယ်မြတ်စွာဘုရားတပည့်တော်အိမ်ယာနေတော်လူတို့ဘောင်ကနေဆုံးခွာပြီးတော့အိမ်ယာမထောင်းရမ်းပေါင်းတော်ဝင်ယဟန်ပြုတ်ပြီးတော့ဧကစားဤတပါးတည်းတည်ပြီးတော့တရားကျင့်နေပါတယ်ဖရာတယောက်တည်းနေချမ်းသာမဲ့ထင်လို့တယောက်တည်းနေလို့ချမ်းသာမဲ့တယ်လို့တပည့်တော်နေတဲ့အခါကျတော့ဘုဘမှာသမီးဆုံးပြည့်မဲ့သ
ชีโซ่แล้วเนี่ยอยู่ไม่ได้มั้ยเนี่ยมาอีมะก้องหลุอยู่สู่ซ้องจ้องไม่ได้เลยไม่ชีอ๋อเจ้านี่ปะล่ะทีนี้เนาะเตี่ยวแท้หนีกินลูกสู่ตัวล่ะอู้รออธิเจนเลยเด้บะดูอามามาตะนอเด้เทียนจองนี่หลูเด้พี่รอบวากันโซลอนเด้ตุนยาดิเปียวเนี่ยยาล่ะตะพี่รอมาเปียวยาอู้ตุนยาดิกะโคนี่ยาล่ะตะพี่รอมากะคอนยาอู้ตุนยาดิลุลุละละตัวล่ะตะพี่รอมาตัวอู้ตะพี่รอติงเกเลยพะยะตะพี่รอกันโซ่เด้พะยาตะพี่รอลောက်กันโซ่เด้
เมื่อวานเด็กชายมาเจอแล้วชายมาเจอมาเรียบร้อยเอ๊ะชายมาเจอเดียวเทนี่จะใส่เทท้าวะเด็กก็ยังจะทำไม่หัวละเนื้อสาวเบียบ้าหัวอะไรหรอเฮ้ยยังจะเช็ดตาเลยผ่านเนี่ยมาเลยหรอเดียวเทนี่วะก็ได้ผ่านเนี่ยมาเลยหรอเดียวเทนี่จะใส่เทท้า เดียวเทนี่จะใส่เทท้าเอ๊ะฉันจะใส่ยังโดนเลยที่ตาฉันตาเย้ฮะก็โดนเลยเดี๋ยวมีฉันตาเจนเลยส่วนเดียวเทนี่วิโรจะใส่เทท้าเลยบ้าเนื้อสาวเบียบลูกหัวเราฉันตาเจนเดียวเทนี่จะใส่เทท้าบ้าเดียวเทนี่จะใส่เทท้าเจนฮะฉันตาเจนจะเอาไหมเนื้อสาวเบียหัวเราเนาะบลูกหัวเลย เดี๋ยวเทนี่ถ้าใจเทท้าจริงหาบาลเลยรู้ฉันตาจริงเอ๋อจะเอาป้าเจ้ามาเลยเดี๋ยวเทนี่เรื่องสุราตัวกลางดิลูเรนเนี่ยเวียกูตัวใครน่ะมโหผู้เดี๋ยวเทนี่เรื่องสุราลูเรนเนี่ยไม่ย้อนเนี่ยบาลเลยรู้ลูเรนเนี่ยมันนี่ใครน่ะมโหบาลเลยรู้ไม่ย้อนเนี่ยย้อนโนจริงงามอยู่เนี่ยไม่ย้อนโนบุษย์ส่วนเดี๋ยวเทนี่เรื่องลูกคนเลย ย้อนหน้าจริงมาไม่ยุ่งเนี่ยไม่ย้อนหน้าอย่างเดียวเทนี่เรื่องลูกคนเลยย้อนหน้าจริงมาไม่ยุ่งเนี่ยไม่ย้อนหน้าอย่างเดียวเทนี่เรื่องลูกคนเลยมาด่าเนาะแล้วสุดท้ายเดียวเทนี่ตัวลูเรนเนี่ยวิ่งอะไรก็ใครน่ารำมโหผู้วิ่งตามสุดท้ายก็พี่ทางใครน่ารำมโหผู้ เนี่ยมาบอกปู่ตาเวกูจะหนีเวกูไม่ยาเวกูเลี้ยงเวกูเข้มงวดเวกูยี่กูมองหน้าเวกูเวเวกูมีเวกูบ่าวเจียเวกูเสียมีเวกูเยสเสียมีรีเวกูไม่เสียบางเดนีเวอะไรเนี่ยหรอกูรู้แต่ตัวมันนี่เจเลยเนี่ยไม่มาด่าเนาะมันนี่เจเลยเนี่ยไม่ถ้าเธอไปรู้เนี่ยมาเลยย้อนน้อยเจียงงามอยู่ รู้ไหมสิเดนี่ยตัวนี่ยมาละรู้เรื่องเนี่ยไม่ย้อนเนี่ยเลยก็ละไม่ย้อนเนี่ยย้อยถูกใครเอาแต่เด็กเสียแต่เด็กเนี่ยสอบเนี่ยเช่นนั้นยังไงเนี่ยย้อนน้อยเจียงงามอยู่เนี่ยไม่ย้อนน้อยผู้ชายย้อนน้อยเจียงงามอยู่เนี่ยไม่ย้อนน้อยผู้ชายเลยสิฉันมาเลยตอนนั้นเด็กพันเนี่ยไม่ย้อนเนี่ยเลยรู้มีอเมียนเนี่ยเลยไม่ย้อนเลยพันเนี่ยไม่ย้อนเนี่ยรู้ เดี๋ยวเทนี่เจเนสุยเองพันเนี่ยไม่ย้อนเนี่ยอเมียนเนี่ยไม่ย้อนเนี่ยปารีลูกย้อยเองเท่านั้นนะตั้งแต่การรักกันลูกคนเนี่ยตัวเรียบบาลเลวเลยสุยตัวเมียกูเมียธรรมะอเมียนชีเลยไปเลยรู้ตัวเมียกูเมียธรรมะเมียตัวเมียอะไรตัวเบก้ามันเนี่ยกูเมียอะไรกูเบก้ามันเนี่ยถ้ากูเบก้าตัวเบก้ารู้มันเนี่ยเลยพันเนี่ยส่งเสียมาแล้ว ธรรมะเนี่ยเนี่ยเป็นสงฆ์ใช่ไหมพยายามมาเลยมาเลยสำหรับบางเนี่ยเนาะธรรมะเนี่ยตัวเราเนี่ยมีในจิตจิตใจวิบ้างวิบ้างในอากุศลเชิดเด็กนี่ไรจีอันนี้เฟซบุ๊กได้จีเลยแกมีจิตอะไรจีล่ะจีเลยเนาะแกจีนั้นขยันรู้ฟังรู้ด้วยกันกูบอกกันมีกูบอกกันรู้มันงอมมาบ่กูบอกกันจีด้วยเลยตัวกันมันงอมมาไหมบางเนี่ยเนี่ยจีอะไรมาแล้ว ธรรมะเนี่ยเนี่ยจีอะไรมาอากูรู้จีด้วยวิบ้านาฟัดูฟัดูมีเนี่ยวิบ้านเนาะ
กูเนี่ยเนี่ยวุ้ยบ้านเนี่ยวุ้ยบ้านอยู่มะเก่าเสร็จรองเสร็จละอันนี้ฟ้าพี่ตัวลูกแกถึงมาจีนอ๋อเนี่ยตัวไปยังกันอันนี้เนี่ยไม่ย้อนเนี่ยนี่เรียบยาเรียสิ่งเรียวารีเนี่ยตัวไม่ย้อนมีสิ่งเนี่ยฟ้าพี่รู้เลยรู้ไม่ยังอันนี้ไม่ดูยังดูฟ้าไม่ดูยังดูหรอกอันนี้ไม่ดูยังดูมาถ้ารู้ได้กูเนี่ยนะรู้โซ่รู้ตัวมาตัวเนี่ย กูเชื่อกูบอกลูกน้องลูกตัวด้วยมันนี่เนี่ยฟ้ามีเนี่ยจีโร่ถ้ามีเนี่ยจีอะมาเนี่ยสาวไปยังก็เดินเดินนั่งนั่งตากระร่ากันลูเรียนเดียร์ยาเจียมาเรียเดียร์ชี้เจียมาเรียเดียร์ตีเจียมาเรียเดียร์ไล่สาเจียมาเรียเดียร์กูนั่นน่ะมาเก่งเจียมาเรียสโลชี้เองอันนี้เนี่ยไม่ย้อนน้อยเนี่ยอันนี้เนี่ยไม่ย้อนน้อยเนี่ยป้องลูกกูยังเลย ฟ้าเนี่ยย้อนตัวเองอันนี้เนี่ยย้อนตัวเองป้องลูกไม่ยากหรอกเดี๋ยวเราก็มาป้องได้เดี๋ยวดูไม่ใช่กูฟ้าเนี่ยฟ้าเนี่ยแบบทำอะไรอันนี้จีบ้าถ้าเนี่ยจีดูว่าฟ้าเนี่ยตัวย่อรู้อันนี้เนี่ยตัวเตี้ยไล่ซ่าเนี่ยตัวมาจากยี่จีเลยแต่เตี้ยอาทุเรตัวเตี้ยเราดำมาเนี่ยเตี้ยไล่ซ่าดำมาหุ่ยพันนี่ละอากูดูเสียนี่ละกูเองมากูทำให้กูซาวิโรฟ้าลูกนี่ได้สิ ดูมีอะไรมาก้องก็ไปไล่จีนะเมื่อตามยาลูเนจีเองอายาฟารีเวโร่ฟารีเวจีนี่มั้งโร่แกเมื่อตามยาลูเนจีเองอากูดูเรจีเวพี่มาทอดามยาลูเนจีเองอากูดูเวพี่มาแต่ยังตัวก้องเด็กเส้นอะไรจีเมื่อตามยาลูเนจีเองมาบ้านไหนเนี่ยปกุสุราเดียวมาไม่ใช่บูทอดามยาลูเนจีเองข้าจะข้าจะรู้แต่ยังเด็กอายุเด็กวัยเด็กชุดเอ กูยังมันเนี่ยกูทำให้กูสาวอีกแล้วที่ก้องกูจี้อะไรกูดำมาจิ้วอะไรกันจีซ่าพาตัวย่อละอันนี้ตัวย่อละเดี๋ยวนั้นนะตั้งแต่การรักกันลูกคนเลยเดี๋ยวเทนี่เลยเดี๋ยวเดี๋ยวอัดทุเรศปกว่ามาจ้าเดี๋ยวเทนี่เลยส่วนอันนี้ยังไม่ย้อนเลยเดี๋ยวลูกยังไหนตาชอบย้อนเนี่ยอากูดูดีจีเว่ยเมียลูกนั่นลูกเพื่อนมันนั่นโมเลลูกเมียลูกนั่นลูกเพื่อนไรด่าเนี่ยขยันดูเอ็งเนี่ยมาเพื่อนไรด่าเนี่ยอันนี้มาดูลูกจี พี่บอกกันเนี่ยตัวจีโร่เลยอู้เดียวเลยมันนี่เนี่ยบาลีซาตาวีมันสีตาเกี่ยวแต่การนี้อะไรกูก็อยากว่าอยากเสียสิอะไรเลยมันเอาช่วยคนเลี้ยงตัวมันตาเกี่ยวเนี่ยไปสู้ที่อันนี้อันนี้เนี่ยเว้ยเมียนี่มาเชิดเอากูตัวชิวชิวนั่นเชิดละเสียอันนี้กูบาลูเลยมั้งเนาะเล่าไหนเล่าไหนกูตัวยาเลยเล่าไหนกูตัวยาเลยโอ้เมียไรด่านเนี่ยบาลูดูไรมาเลยตัวเองอาบาร์เลยเนาะกูตัวยาอ๋อลูกพี่ไรด่าตัวบาลูเนาะ กูอยากว่าสักกูดูเชิดเลยอาเชิดตัวลูกอันนี้กูบาลูได้ดูอันตัวชาได้ลูกแต่เดี๋ยวเทนี่เดี๋ยวสุราบาลูแกอันนี้เราทำโมเป็นเนี่ยแกอันนี้เอร่าดีมีเอ็นวีเอ็นภาษากับภาษีภาษีเลวีแกมันทำโมเลยฟาริปูดไม่ทำโมเดียวเอร่าจะเอาโมลูนี่ดูอะไรอามาบาลูมาพิวนี่ดูอาบาบานยานยาตัวมันทำโมเลนานเนี่ยก็ยาดูอาพี่บี จะได้นำนั่นก็รักกันเดี๋ยวเดี๋ยวนี้เดี๋ยวสุราพันเนี่ยไม่ยอมหรอกอันนี้ยังไม่ยอมบุปผาเนี่ยไม่ยอมหรอกนี่ยังไม่ยอมมีอะไรว่าพันเราพูดจี้องตัดตะกรีบไปอากูดูพี่ผมหอบบุมีอะไรว่าบาลาราพี่ผมบาลาราหรอจี้ว่าบาลาราจะได้นำกิสาลูกคนเลยจี้องเนี่ยจี้พามาพี่เสียเนี่ยมาสวยเสียเนี่ยจี้องเนี่ยจี้อากูดูมาพี่เสียเนี่ยมีอะไรว่าบาลาราหรอมีอะไรว่าอากูดูพี่ดำหอบบุ พี่ลูกพี่ดูไม่ใช่เจ้าลูกอากูดูพี่ด่าแต่ตอนนั้นตอนนั้นก็รักกันนั่นหมายถึงว่าตอนนั้นอันนี้ยังไม่ย้อนนะเจ้าเมียลูกขยันดูไปอันนี้มาดอยเลยเอ็งเนี่ยมันดีด้วยเลยอากูดูพี่ดูเอ็งยังทวดจีด้วยเลยอากูดูเรื่อยจีเวอเอ็งยังทวดจีลูกเอ็งมันดีด้วยเลยตุลูกพี่อะไรมีเอาช่วงสอดเลยก่อนดีด้วยเนี่ยด้วยเลยแต่เนี่ยนี่เราจริงจริงเจ้าอยู่เลยที่ว่าเรา แกเก็บเช่นนี้ไว้สมัครเรียนอะไรกันมีเอาช่วงสอดเราขยันดูฟังเสียงเราอากูดูเสียดอันนี้ฟังจีดอมีเงินอะไรเดียวอากูดูเสียดแกอะไรดอกเดียวแล้วมาทอแอนรู้เรื่องมาจีวกว่างาตลีฟงเลยแบบงาอุเพ่โบเลยโตมาแบบโตเพ่โบเลยดีเลยพาริจีดอมีเงินมาจีเสียอะไรจีเวกันขยันดูพาเนตัวย่อรอมีเงินไม่ย่อเนี่ยเตี้ยวเดินเดินเนี่ยส่วนธรรมะมีเงินมาไปรู้ ธรรมะมีอะไรบ้างเด้อเจ้าสิลูกเจ้าพี่ตาธรรมะมีอะไรบ้างสิเล่
จ้าวสีลูกจ้าวสีดาพี่ตาเรียกจ้าวเรียกอะไรพี่บีพี่เดียวว่าเวมาเลยโทรศัพท์เสียเวมาเลยชิดเสียเวมาเลยมงเสียพี่บีพี่เนื้อลูกบ่บีพี่เนื้อลูกไม่บีเตเนื้อลูกถ้าเรียกชิดอะไรพี่เดียวเช็ดดูมงดูเรื่องชิดเลยล่ะไม่ใช่หรอกอากูตัวเก่งนี่นายเนี่ยถ้าเสียเดียวเท่านี้สิบ้าพี่เลยอันนี้เองไม่ยอมเลยนับวันนี้ก็อันนั้นเองไม่ยอมเลยพี่ว่าเองไม่ยอมเลย อันนั้นตัวนั้นเดียวอาจารย์อาจารย์อาจารย์เลยกูน่าอุลาอาจารย์เลยแต่ว่านั้นนั้นแต่ก็รักกันเลยก็เลยอาจารย์เจนเลยไม่ยอมเลยตัวเรียกอาจารย์ฟังพี่รอมาด่าน้าบ่เล่าเลยเลยกูเดินเบี้ยวไปสุดที่เลยเนาะอาเก็บบาบาเลยตัวเบี้ยวเลยกูเดินเบี้ยวไปสุดที่ก็ง่าเดินเบี้ยวเลยไอ้ที่ว่าอาจารย์ฟังอาจารย์ฟังพี่รอบาเล่าเลย น้าท้องนี่นะที่คนนี้ง่าจ้องฟ้าพี่นี่เลยคุณก็มาที่ง่าจ้องฟ้าพี่นี่เลยทุกคนนี่ฟ้าจ้องฟ้าพี่นี่เลยตัวเจ้าฟ้าพี่ก็ฟ้าเล่าเลยเนาะไล่ช่องน้าท้องนี่ละไล่ติดกันเลยกูยันเลยละเลยนี่เนาะนี่ก็ประตูว่าฟ้าจ้องไล่ด่าเมื่อกูไปก่อนฟ้าจ้องไล่ด่าตัวฟ้ามันมาเส้นอะไรอาจารย์เจ้าไล่ด่าเนี่ยฟ้าพี่ด่าเนาะตัวย่อละมาด่าเนาะอากูตัวเชิดเนาะฟ้าจ้องอากูตัวเชิดเนาะอาจารย์ก็เส้นอะไรที่ เขาบอกเอียดีวีฟเฟนการดีวีฟเฟนถ้ามาโมยเลยการเด็กคู่คู่อันนั้นเนี่ยเจ้าบอกว่าแกอันนั้นเจ้าวิสุลัยดานเนี่ยเดียร์เนี่ยเดียร์น่าเรียมาอันนี้ดานเนี่ยเจ้าอะไรกันสู้มาตีกูกว่าสู้ฟ้าเสียดอากูดูเสียดฟ้าเสียเลยอากูดูเสียดแต่ยังฟ้าเนี่ยไม่ยอมเนี่ยอันนั้นเนี่ยแต่ยังมาถ้าเอ็งกูลาเอ็งกูลาวีดอเนี่ยรู้มาถ้าเอ็งกูลาลาวีดอแล้ว หัวเจ้าดีเจ้าเบี้ยวเลยดูเล็กขนาดยังลาเบี้ยวเลยดูอันนี้ตัวอันนี้กองตุ้มยากองเจ้าเนี่ยมากองเจ้าพยายามลาเบี้ยวดามยาหรอเอ้มากองเจ้าลาเบี้ยวดามยาเลยเจี๊ยมมาลงเนี่ยดูเรียบามลงเนี่ยหรอเจี๊ยมมาลงเนี่ยกูจะกล้าเลยกูจะเจ้าเลยตุ้มยาเลยเบี้ยวมันเลยเนี่ยตุ้มยาเจ้าเลยน้าทองมันเลยเนี่ยไปเลยหรอกูจะเจ้าเลย ตุ้มยาเบี้ยวมันเลยเนี่ยตุ้มยาเจ้าเลยกูน้าทองมันเลยเนี่ยพับเชิดเดี๋ยวลูกอากูตัวเบี้ยวพันเนี่ยเยอะเด้อตุ้มยาเจ้าเนี่ยเยอะตัวเด้อเพราะฉะนั้นพันเนี่ยเยอะเด้อตุ้มยาเนี่ยน้าทองเนี่ยจ้าสุพัลลุลีเนาะน้าทองเจนี่อ๋อตุ้มยามากองเจ้าพันเลยเนาะตุ้มยามากองเจ้าน้าทองเนี่ยจ้าสุพัลลุลีเนาะ น้าทองเจนี่อ๋อฟ้าบ้านนี่เนาะเจ้เอ้ยลุยยาบ้านเจ้าฟ้าวีโรที่ทางวีโรตุ้มยาตุ้มยาเดินไล่เบี้ยวนี่ละแต่การเดียวเดียวไม่ใช่เอี้ยมอะไรแต่ลิฟต์เนี่ยเบี้ยวละเฮ้ฟ้าดีวีละเนี่ยฟ้าดีวีละยาดีวีละก็ฟ้าเจ้าละเนาะเจ้าเจนี่ละตัวมันเบี้ยวเราพูดว่าตัวนั้นฟงเสียดีละยินดีวีละ ไปดูเราเองไอโยกันเนี่ยบาบาวีเนี่ยอ๋อบาเลอร์ดูลูเรียจีนฟังวีว่ามะกงตัวนี้สวยเยอะเจนี่ละอะไรอาจารย์เนี่ยเลยบาเมลูเนี่ยรู้ไม่เยอะเนี่ยอะไรเตี้ยวเทนนี่เนี่ยรู้ละลูเรียเนี่ยยายนี่รู้ยาเลยพันเนี่ยไม่เยอะเนี่ยอันนี้เนี่ยไม่เยอะเนี่ยเยอะเยอะพันเนี่ยไม่เยอะเนี่ยอันนี้เนี่ยไม่เยอะเนี่ยนับวันเนี่ยก็อาจารย์เนี่ยไม่เยอะเนี่ยเยอะพันเนี่ยไม่เยอะเนี่ยอาจารย์เนี่ยไม่เยอะเนี่ยนับวันตัวง่
सगाने मयोने सगा सोरा साए कारो रावे सगा सोरा मटा साए कारा तेयाउ थे ने बारो तेया लो योरा नेयाउ ने सगा तोयाउ लो चुदाए लगा रे लगाओ गली कन्या लो लमा वे ढकवे ने सोए अदा मी देला मी रो नगवे दो गए सोए पाठ लाई रो अदा ठो लाई अदा ठो लावी अगुले ठीटाए वे क्वा गो ए से ने ये भाजा मा मजाया हु सगा अबे जुरे मिया लाए भाषे डो अदा ने छो ला रे दाजाओ सगा ये जी रे अखा मदे ये सगा भारो व्यदना वे दाजाओ भजा मा धा ती था सगा सिंचे ब्यो भारे रो भजा मा धा ती था सगा सिंचे ब्यो धाने थोड़ा रे याफे दी रा सगा ने ताई खाए लू म्या दी ना रे नो
ปัจจมาธาตริธาสกาสิญจินเปียวเปียวเถ่ไม่เปียวเถ่ฉิ่งขาฉิ่งเปียวเถ่กามาเปียวอโจสิไม่สิสิญจินจิอโจสิมาเปียวอะเยจิเดแต่อย่างมาธาสกามียะเดตูโซยไอ้สกามียะเดปู่กูอ่ะกุตุเนี่ยอกุตุบาเสพผู้มียะรออกุตุเสพผู้มียะเจียนฟันชอบเปียวเลยล่ะเปียวได้อ่ะไม่สิ อภิเบียวเสียมาสิโกเปโกเมยองอภิเบียวล่ะที่ตกใจเจ้าเสียกองเนี่ยสกาอปุอยู่อภิอยู่หลุดตาอกุโตกงเดอกุโตปวยซาพากงเนี่ยพาปวยซาอกุโตกงเดอกุโตปวยซาเตียหลุดตาတော့มันเนี่ยเตียสังฆานี่วนน่ะหลุดตาတော့มันเนี่ยเตียหลุดตาတော့มันเนี่ยบาเลียเนี่ยတော့สกาเลียเนี่ยไกลที่เฉยตาย่อတော့แล้วบาတော့ อาพงศ์ยี่จ้องโลเลยตัวเสียอีหลูหลูหัวอีหลูหลูคุณนั่งย่อโลเลยหัวอีหลูดีอาโลโลในการจีหลุดเท่จ้าโลเลยห้องบ้านห้องบ้านเนี่ยนี่อะไรการจีการจีซะสกามียาเรตุอามามียาบีบามียาเอบามียาโลอามามียาเรตมุลาบานาตันตะการากาโลขอเลยถ้าอยากพยายามเตียวเทนี่จีตุมียาจ้องมาเบียวเบียดเอาเนี่ยเอาโซยบาพี่ลาโลอัตันทว่าลาย ตรงนี้ยาวปลาลายเองปลาที่ลายเนาะสกาอากุดูพิษผู้เป็นยาลาลาถ้าจะตมลำปานาตันตะการากาสุราสกาไม่ย้อนเนี่ยไม่ย้อนเนี่ยไม่ย้อนเนี่ยย้อนเนี่ยปลาพิษได้เนาะอากุดูพิษได้เดี๋ยวไม่ยานายกูเด็ดเดี๋ยวเราได้รอบมันเนี่ยพาเราสกาเลยหุบบุรีบุรีเนาะเสียเนี่ยเดี๋ยวไปปลาพิษก็เกิดเอาสกาเล่าในเนี่ย ที่บ้านเนี่ยตาตุ้มีกล้วยอ๋อเล่าในเนี่ยนี่ก็มโนมาจริงกล้วยอ๋อเล่าตอนไหนเนี่ยพระเจ้าเนาะเสียจะไปเลยกล้วยอ๋อเล่าตอนไหนเนี่ยเช่นเช่นเลยกล้วยอ๋อเล่าในเนี่ยประตูก็เล่าในนั่นหรอสกาถ้าจะพามาโยนเนี่ยมาโยนเนี่ยเรียกสกาเนม่าเตียเนม่เจ้าท่านให้ไปเลยหรอสกาเนม่าเตียเกย์เว ย้อนไปฟังเลยดูเอ้ยไม่ถี่เดี๋ยวว่าสงกรานต์ว่าพี่อภิมาสูรุฟังเลยดูยิงงูมีตัวละใครพี่รู้ตัวหรอพี่อภิมาสูรุฟังงูตัวหรอยิงงูตัวเลยยิงงูเสียรู้ยิงงูเสียรู้ที่รู้ชีวิตเลยทราบไหมมาแล้วกูเลยจะกลายเป็นเด็กกมาอีกทีที่จะมาถ้าผ่านเนี่ยมาหรอข้าวหนีกูมโนมาเลยเนี่ยมามีอะไรโชคลาภสักอะไร เสียมิวเลยที่ได้ไหมไม่ชอบเลยสักอย่างขั้นเก่งเกินนี่ปานเก่งเลยสกันเก่งเอาหนี้เก่งเอาหนี้หูบุตรท่าจะสกันเนม่าเตียมเยเมสกัดเตียมาเตียเกย์เมเจ้าบาลเลยรู้เตียเกย์เมปายยี่จีโซโน่ไม่รู้อะไรไม่พิจารณาอ่ะก้องโซ่ไปไปเลยรู้ มันรู้ไงนะมันรู้ไงมันพิจารณาอ่ะก้องโซ่ไปภาษาเด็กรู้อากุโดพิจารณาลงโลถ้าจะแต่เดียดมาหูสกาตมารีน่าเชื่อไปเดียรู้อัตโนดาวมาอัตนาไปรู้ตมารีน่าเชื่อไปสุญญ์ไปถ้าจะอาจารย์ไหนจะไปรู้สกาหูพัลลุนันรู้ไม่ย้อยเดียวเทนดีเดี๋ยวรู้คนเลยถ้าจะเรียนย้อนไปบ้านเนี่ยไม่ย้อนเนี่ย อันนี้เนี่ยไม่ย้อนเนี่ยอาจารย์เนี่ยไม่ย้อนเนี่ยสกานเนี่ยไม่ย้อนเนี่ยเราเด็กคู่ว่าอ่ะต้องสอนเนี่ยไม่ย้อนเนี่ยเพราะฉะนั้นไปเลยเนาะต้องสอนเนี่ยไม่ย้อนเนี่ยเดี๋ยวเอาทุเรศพวกว่าฟันเนี่ยไม่ย้อนเนี่ยเราต้องสอนอากุโตมาพิจารณาอุโสยตุเบสีกุโตกุเบสีตุโตสุดเลยต้องนอนเนี่ยต้องไม่ย้อนเนี่ยย้อนยังก็จะน่าจะมีกุมารมาเลยที่ได้ไหม ไก่ก็ยาดูไม่ย่อยขยิบทว่าขยิบทว่าดอกเฮ้ยแต่มีเลยตอนแรกด่านนี้เราอยู่วิโรตอนแรกสิ่งที่อยู่อะไรยาวอะไรดูรูปาวอะไรถูกแก่ตุ้มยาดีอะไรเด็ดดูเด็ดดูเนี่ยแต่ข้างหน้าข้าเราเก่าหนาบ่ตัวนี้ง่ายกว่าที่พัฒน์เด็ดดูดูว่าเยอะเด็ดเนาะดูเรียกแต่ข้าราชการสกามียาลาเบียสกามียาเลยดูเบสีกูดงกูเบสีดูดงอันนี้สกามียาลาแต่ข้าเรียนมโนมาจินดอกมาเตะอู ภาษาโลกอ่ะดูว่าสอง
ขณะงาทั้งงาไม่มีงาเนี่ยบาปิโตะติชั่วอมิหล่นตัวล่ะถ้าอย่างมาถ้าเนาะบาเนี่ยไม่ย้อนเนี่ยอะโดซองปิสิเนี่ยไม่ย้อนเนี่ยบาตมะเนาะเตยะตมะปยัตนาตัดๆเด้ไม่ย้อนเนี่ยขะยะโตไล่งาจีงาเด้โทราก้องล่ะจี้ขะยะโตเส้นซาจีกูอเมยต้งแต่เหยเวทาดากองซุมเด้บาเนี่ยไม่ย้อนเนี่ยอะโดซองเนี่ยไม่ย้อนเนี่ยติชั่วปยัตนาตัดๆบาเนี่ยตัดโต งาบุตรเนี่ยงาตัวไหนได้เนี่ยก็เว็บอะไรฮะยี่มาจีนยี่มาจีนมาเว็บมันมาเว็บกูกูอ่ะกูเล่าเนี่ยจะที่มึงกันงาจะพาไปเลยแต่กันยามีเดี๋ยวเชิดเอาตัวที่ว่าเบี้ยบาร์ชิวชิวเชี่ยเชี่ยเล่าได้แต่ชัวร์บาร์เนาะชิวชิวเชี่ยเชี่ยเล่าได้เนาะเอาหัวหัวยังดีกว่าอยู่แล้วก็ดีกว่าอย่าหัวหัวอย่าชิวชิวเชี่ยเดี๋ยวจะอะไร ข้ามาตีสกามยาวอีกันแล้วชิวชิวเชี่ยเชี่ยมันเล่าเนี่ยอะโดว่าจ้องปีสีเนี่ยเลยไม่ย้อนเนี่ยอะไรรู้อะโดว่าจ้องปีสีเนี่ยเลยไม่ย้อนเนี่ยเรียบปีเสียตั้งแต่การรักกันลูกคนเนี่ยอะไรอะไรแต่ชัวร์ก็สิ่งก็ไม่ใช่ละอะไรก็บาลูด้าเลยสีเนี่ยกันเนี่ยเล่า แกเตียดมาบ้านเนี่ยสีเนี่ยแกเนี่ยนี่นายอะไรเตียวเทนี่เลยสุราไม่ทว่าบ่าวีเนาะแกนั่งฟังงาก็บ้านเลยลูกมีอดีตที่เนี่ยเลยไม่ย้อนเนี่ยอะไรรู้อดีตที่เนี่ยไม่ย้อนเนี่ยแต่ชัวร์ดูจังเลยบ้ามันดีกูจังเลยบ้ามันดีดีบ้านกูกูแกแกเนี่ยแต่ใครเนี่ยอันนี้จ้าละที่ ภาษาเด็ดเดียวอากูดูภาษาเด็ดเดียวเนาะภาษาเด็ดเดียวอากูดูภาษาเด็ดเดียวไก่ย้อนน้อยเจนเป็นเนื้อมิวงามิวภาษาเด็ดเดียวงามิวเนี่ยไม่ย้อนเนี่ยอาจารย์เนี่ยไม่ย้อนเนี่ยสกานเนี่ยไม่ย้อนเนี่ยอะโดสองปีสี่เนี่ยไม่ย้อนเนี่ยอะดุยที่เนี่ยเลยไม่ย้อนเนี่ยเป็นเนื้อมิวจีโร่เอ็ดดิโล ย้อนน้อยงามอยู่เนี่ยไม่ย้อนน้อยบุษย์เย็นเนี่ยปานนี้เนี่ยเรื่องขอลงเที่ยวเทเนี่ยเรื่องขอลงเจ้าไปเดี๋ยวเที่ยวเทเนี่ยเรื่องขอลงถ้าตัวเองเที่ยวธรรมะหาเนี่ยนายพามาเล่าเนี่ยรู้เนี่ยนายเดียวมันเนี่ยอากุศลเชื่อเที่ยวธรรมะมาเย็นเนี่ยนายพามาเล่าเส้นเชี่ยเนี่ยนายพามาเล่าเนาะเส้นเชี่ยมาอากุศลมาเส้นเชี่ยพานนายย้อนไป อันนี้เนี่ยย้อนไปนั่นก็ว่าเราจ้าได้อากุโตมาพิเศษเลยเนี่ยถ้าได้เนี่ยได้นี่ได้ตัวละจ้าได้ฟาเรโรเตียนเนี่ยนี่ได้ตัวละนั่นก็สกาวมาฟาเนี่ยนี่ได้ตัวละเตียนเนี่ยนี่ได้ตัวละนั่นก็ว่าเราอาดูสองเป็นสี่มาฟาเราสี่เห็นดูมาสี่เห็นมาดูเนี่ยดูได้ยังเวทาสู้ท่าประเภทอะไรก็มาเนี่ยได้ตัวละไม่ใช่เลยยาเลยใช่เลยยาเลย ฟาดมาโรเตียดมาโนดกาบาโรอดีตที่เนี่ยเลยไม่ย้อนเอาถ้าส่วนย้อนโนเจงามิวเน่ไม่ย้อนโนเย่ปัญญาเทนี่เรื่องลูกคนเราเตียวเทนี่เรื่องถ้าส่วนลูไม่ใช่เนียมาเนียมาลาลูเน่ไม่ย้อนเนี่ยลูกย้อนละไม่ย้อนเนี่ยอะไรลูเรียนเนี่ยขยันเรื่องตัวไม่ย้อนเนี่ย ไม่ย้อนเองแกถ้าตัวเองยี่กูมโนมาเลยนี่รู้ไม่เอาเลยล่ะปังโอเจเนก็นี่รู้ไม่เอาเลยล่ะอารมณ์ธรรมะอาชีพนี้ก็นี่รู้ไม่เอาเลยล่ะแกอยากอารมณ์เนี่ยนี่แท้ๆโซราย้อนโนเจงามอยู่เนี่ยไม่ย้อนโนรู้ตู้ภาษีเด็กพวกกูรู้ข้อรู้เดี๋ยวสิเดี๋ยวรู้ข้อมาเดี๋ยวเทนี่เลยย้อนให้ฟังเนี่ยนี่เลยเดี๋ยวเนี่ยนี่รู้ฟังเนี่ย เที่ยวเทนี่เลยย้อนน้อยจีบันนี้มิวเนี่ยไม่ย้อนน้อยลูกงามมิวเนี่ยไม่ย้อนน้อยลูกอันนี้ย้อนนี่เที่ยวเทนี่เลยเช่นนายยังเช่นนายยังเนี่ยเด็กเกเรนเดียร์ยากจีเนี่ยฉันตาจีเนี่ยสุยเที่ยวเทนี่ว่าใครบ้านเนี่ยนี่ใครเนาะเที่ยวเทนี่ที่ตัวพี่เนาะนั่นแหละก็จะใช่เท่าเที่ยวมาท่าเลยจะใช่เท่าฉันตาจีเอง
ပြောပါနဲ့ဘာထားလဲချက်သားချင်းတစိတ်တဲ့တစိတ်တဲ့ဆိုတာချုပ်ရောလိုက်မယ်ဝိပဿနာစိတ်နဲ့နေလို့ပြောတာပြောဘာစိတ်နဲ့နေဝိပဿနာစိတ်ဆိုတာမှတ်လိုက်တတိနဲ့ပညာပြောစမ်းဟေးဘာလဲတော့တတိနဲ့နေပညာနဲ့နေပြောပါလဲတော့ တတိဆိုတာဘာပြောတာလဲအမှုမဲ့အမှတ်မဲ့မနေနဲ့အမှုနဲ့အမှတ်နဲ့နေဘယ်လိုနေတော့ဒါဘာလှုပ်လို့ရှက်ပြရှက်ပြမလှုပ်နဲ့မှန်တာနော်စကားပြောလဲအလောသုံးဆယ်မပြောနဲ့မှန်တာနော်ဘယ်လိုမပြောနဲ့လဲအလောသုံးဆောင်မပြောနဲ့ဘာရှင်ပြီးပြောတတိနဲ့ရှင်ပြီးပြောအမှားနဲ့အောင်လို့သူများစကားနားထောင်ရင်လဲဘာလဲတော့ တတိလေးနဲ့ရှင်ပြီးနားထောင်စကားပြောရင်လေတတိလေးနဲ့ရှင်ပြီးတော့ဘာလို့တော့ပြောမှတ်တာနော်ဒါဆိုရင်တယောက်တည်းနေတစိတ်တည်းထားတစိတ်တည်းထားတယ်ဆိုတာဘာနဲ့ဘာနေခိုင်းတာတော့တတိနဲ့ပညာပြောပါရတော့တတိနဲ့ပညာက မိုင်းစ်ဖူးနက်ကတမ္မာတတိဟာတဲ့ဘာကိုဆိုလိုတာလဲလို့မေးတတိဆိုတာအမှုမဲ့အမှတ်မဲ့ဂယုဆိုင်ပြီးနေတာကြည့်ရင်လဲဂယုဆိုင်တယ်နားထောင်ရင်လဲဂယုဆိုင်နားထောင်တယ်ပြီးတော့ပြောရင်လဲဂယုဆိုင်ပြီးတော့ပြောတယ်လုပ်ရင်လဲဂယုဆိုင်ပြီးတော့လုပ်တယ်သုံးရင်လဲဂယုဆိုင်ပြီးတော့သုံးတယ်ဂယုဆိုင်တာကတတိတတိနော် ဟောဂရီလေးရှိတဲ့အတွက်ကြောင့်မလို့နောက်တဲ့ခါပညာဆိုတဲ့တရားကဂရီလေးကပ်ပြီးတော့နောက်ညာလေးကစဉ်းစားတယ်ဆင်ခြင်တယ်သုံးသက်တယ်ကဲသုံးသက်ဆင်ခြင်လိုက်တဲ့အတွက်ကြောင့်မလို့ဂရီလေးရှိတယ်ပညာလည်းရှိပြီဆိုရင်အဲ့ဒါဘယ်နှစိတ်ပဲဖြစ်သွားတော့တစိတ်ပဲဖြစ်သွားတယ်ဝိပဿနာနဲ့ရှင်တဲ့စိတ်ကဲဥမာဆိုကြပါစို့ကျောင်းသားဟာစာမွေးပွဲအောင်ခြင်းဘာတစိတ်ပဲထားမှာလို့သူတင်တဲ့
आओ मा मठा गए मा आओ नहीं हूँ ठीक है अकुले वे तो यार अलो आठोडे पोगुआ दसई डे था तो विपदना ने शिंवीरो थाया में भलो थाया माले तो अम्मू में अम्मा में मनी ने भालो लो भाबियो बियो भलो वे ने ने सिवाये लो लो लुमुए के साथ लो लो तुम्हें अलो दे वे लो लो को लो वे लो लो को सिवाये तुम्हें सिवाये लो लो भाले शिंवीरो आलो तभी न्यान्याले ने शिंवीरो लो ये अमान ने वीरो हमारे चंदा दुकारी यादव ने अरे ते यह आठवें पोगुआ रे तसे ते थारे चोला भाषे को बिया डाले से विपदना ने शिने से ये नो आरो आहो से डीसे डी नी रे कह क्या रो कह डीसे के लिए आये चीजों में तो ठीक है क्या बिरो न्याले ने से जलाई डे का जालो कह अमान ने डाले कह कुलो ये अच्छे न्यू माजी कुआ को ची विपदना ने शिने से के लिए कुसे का हुआ साजन या साजन से न्याली ने सेंसे जिलाए ये लो महोफू ये लो महोफू आप लो निमा फिर मारो ठेंडे ठेंडे निमा फिर मार बेरो ठी ठीली ने सेंसे बलाव साजन साजन कैसा जने ना योगा लाई दी ला मलाई तो उसी डाली ने वो हाँ पापी का रो सी डाली ने वो ठीलो चेंजो मार गया नशीलो का जरो का है फालो रो मुंगे मची रहा हुआ लोचे डालो चेना न्याली ने थे ने रो ओ डिलो चेनियो मा तो दो दे दे थे थे दे दे ने बो ची डाले ने फिर निमा फेस हो का भाषे नो विपदना न्यान ने शिने से गली ने नेतवा ये मान नेतवा लावे जी तो याँ पाला ला चिया रे फालो रो सिंचे नीरा तो सुलो रा� นี่พูดแท้พาอี้จีซုံးโนตะไส้แท้ท้าแท้พวกอี้จีดาตะไส้แท้เตี่ยวแท้တော့နေတဲ့ပါရဲ့ตะไส้แท้မထားတဲ့ယင်ခဏပဲရမှာဘယ်လောက်ပဲရမလဲခဏပဲရမယ်ဒါဆိုကြည့်တော့ဘယ်လိုနေရမလဲတရားနဲ့ရှင်တဲ့စိတ်ကလေးခုလိုချိန်မျိုးမှာခဏကြားတိုင်းအကုသို့မဖြစ်စင်းနဲ့ဘာနဲ့ရှင်တာ
เนี่ยเลยเนี่ยရှင်เนจีไก่อุบมาสู่จ๋าเลยอตันตะคู่จ๋าเลยแล้วนามาจ๋าพี่แกจ๋าไล่တော့แกตุนยากูอเจนပြောจ๋าเลยสู่จ๋าပါซุธรรมะโยบะยังธรรมะโมโหบะจ๋าพาเลยตะชินนี่ฝืนมั้ยเค้าเรานาได้ยောက်ลาได้ฮะนานนี่ไล่ตาขวาสู่บาผิดโหอกุโตบ่เพียวลาผิดล่ะแต่จ๋าโลอกุโตผิดตาล่ะ แกจ้าลูกอกุโตผิดตาล่ะมะหู้บ่มีโลผิดโหมะสินเจนโลผิดตาถ้าอตันบ่าโลยุบจ้าเลยเนี่ยหน้าบ่าโลยุบยุบนักคู่ใต้โลนันนักคู่บ่ล่ะบ่าเลยโดอตันก็เลยอเมียนจ้าเนี่ยล่ะผิดบีเป็ดตาล่ะผิดเลยเป็ดเลยเลยไปโลสินเจนไล่เองแกโดดาผิดเสียไม่ใช่หรอก ชื่อเมียเสียတော့พระอาจารย์โหวินาไอ้เนี่ยเตียสกันฟื้นတော့วินาดีจ้องวินาก็โลสบีกาอีเนี่ยตะชินนี่ฟื้นတော့ขอบักก็ပြောတယ်เสียတော့พระโลสบีกาอุบัติเหตุရှိပါတယ်ဖွင့်နေတာတတိတော့ตั้วต่ายไล่มั้ยပြောတော့เสียတော့อีก็บ่าပြောให้ก่อนเมียอกุโตเสียได้ก่อนมั้ยเมียอํามากูเมนูกุโตไปနေတာอ่ะเสียတော့ไม่ชินหรอกဟုတ်တယ်เลย ตัวอาตันไปတော့มินุบาลุลุยาတော့ไม่จ้าวล่ะจ้าวได้เปียอะไรจ้าก็เลยเปลี่ยนจีซาอะไรอาตันเลียเนี่ยจ้าพี่บาผิดก่อนเนาะเปี่ยวกูญาดาเบมาแล้วถ่าวาระไม่สิผิดพี่เป็ดตัวเลยอ่ะเมอะบาลุเมอะบาลุไปดาเนาะกุโตไปดาเมอะบาตั้วชาတော့อกุโตตั้วชาดาไก่บลาวก้องเลยจีซาแกมณีแต่ลุล่ะณีแต่ลุล่ะณีแต่ลุไก่อะไรเนี่ย ถ้าเป็นติพี่เนาะเตี่ยวแท้ณีเลยโซราบาเนี่ยไม่ย้อนเองเตี่ยวแท้ณีล่ะจ้อนโนจิงงามอยู่เนี่ยไม่ย้อนโนเองเตี่ยวแท้ณีล่ะตะไส้แท้ท้าเลยโซราบาเนี่ยณีล่ะลงอติญาณปัญญาเนี่ยณีล่ะโหตะไส้แท้ท้าล่ะชันตาจิเนี่ยโซยเตี่ยวแท้ณีตะไส้แท้ท้าบาบาเลยโลชันตาจิเตี่ยวแท้ณี ตะไส้แท้ท้าบาบาผิดโลแลโลเมเปลี่ยนจีเมปิสิยุคกาซวยမျိုးတွေเนี่ยยังเวผู้ยังด้วยส่นตาแก่อ่ะတော့แลซินเยซินเยတယ်แกไม่ရှိတော့แลซินเยတယ်ရှိပြန်တော့แลซินเยတယ်แกลุบวะซินเยโลยังบวะยောက်တော့แลยังบวะบาผิดตรงซินเยတယ်ลุบวะแลบาผิดတယ်ซินเยတယ်สิทธิ์ตะโบราไม่ไต่ใส่ในตัวนี้เนี่ยอตุเนี่ยတော့แลบาผิดတယ် เสียเยเรไอ้เสียเยจินทะตันตระขยี้ชีตวายะราปูပြီးတော့เสียเยเรอาเสียเยတော့ตันตระขยี้ชีตวายะราเตี่ยวแท้นี่ตะไส้แท้มาท้าเว้เนี่ยดีบัวมาเตนอกบัวขันธายะขันธายะတော့แล้วเว้ดีใต้เว้ทุกข์ฤเนี่ยหนีเปลี่ยนเตนอกบัวขันธายะขันธายะทุกข์เนี่ยหนีเปลี่ยนเตไอ้ตันตระอสงสารไม่ใช่เตตันตระขยี้ชีก็ ปูပြီးတော့ดอมมาซินเยบาได้เด้กันจีซะถ้าส่วนเตี่ยวแท้นี่ตะไส้แท้ท้าดาก็กุทุกข์กูบาลุ่นနိုင်เนาะช่อชะနိုင်เลยผีช่อနိုင်เลยถ้าจองจินซายาจินซายาชี้เส้นโอซาเสียမျိုးฤทธิ์ซวนเยดาซ้นดาล่ะแล้วเป็นซินเยเด้ ဘုရားမှာနေရတော့လဲဆင်းရဲတယ်ရံဘွားရောက်တော့လဲဆင်းရဲတယ်စိတ်ထားမတူသူတွေနဲ့နေရတာလဲဆင်းရဲတယ်သူတည်းဆင်းရဲတာကတရားမသိဘဲနဲ့တရားတဲ့နေတဲ့စိတ်ထဲမထမ်းနိုင်လို့တန်တရာကြီးရှေးလျားသာသောတန်တရာကြီးထဲမှာသွားနေရတာကလည်းပဲပူကြီးပူကြီးဆင်းရဲတယ်ဒါဆိုရင်ဆင်းရဲတယ်လွတ်တဲ့နေရာကိုချက်သာရောက်အောင်သွားပါတဲ့ကဘုရားဟောတော့ဘုရားကဟောတာ ဘုရားဘုသူ့ဟောတော့ညံတော်လေးမဟုတ်လားဟောလားချမ်းသာခြင်းဘာနဲ့နေတော့တယောက်တည်းနေပြီးတော့တစိတ်တည်းထားပါပြောစားရေးပါတယ်တော့တယောက်တည်းနေပြီးတော့တစိတ်တည်းထားလိုက်ပါအဲဒါဆိုရင်လေဒီကနေ့တရားနာနေကြတဲ့တရားဓမ္မတွေလည်းချမ်းသာခြင်းဘယ်လိုနေရမလဲယောနောခြင်း၅မျိုး မယောနောမယောနောနဲ့တစိတ်တည်းဆိုတာဘာလို့ဝိပဿနာဉာဏ်နဲ့ဆင်ဘေကိစ္စပေါ်ပေါ်
ตะถีถาปัญญาเนี่ยเส้นเส้นพี่รอลุเตยเห็นลุไม่ลุเตยเห็นไม่ลุเนี่ยตะถีเปญญาเนี่ยณีเห็นชันตาเรชันตาเรมะญาณผู้ญาณญะนิพพานကိုเอกัมมุจญาณเนี่ยยောက်နိုင်မျက်မှောက်ပြနိုင်တယ်ဆိုတာသဘောကြပြီးတော့တယောက်တည်းနေတစိတ်တည်းထားကြပါလို့တိုက်တွန်းသာနာပြည့်ရဲ့တာဓုခေါ်တောကြဥစုပါ